안녕하세요. 미니비니의 미니비니입니다. 오늘은 저희가 이렇게 보시다시피 꼬북칩이라는 과자를 먹을 건데요. 이게 보시다시피 안 보여요. 꼬북칩이라는 과자입니다. 자, 이게 저희가 촬영은 지금 세 번째 하고 있거든요. 지금 네 번째 하고 있거든요. 정말 찍을 때마다 안 좋아요. 자꾸 NG가 나요. NG가 자꾸만 나가지고 어떻게 해서 NG, 제대로 된 폰으로 찍고 있습니다. 이거 그걸로 찍으니까 기계를 그걸로 찍으니까 카메라하고 찍으니까 그걸로 찍으니까 안 되더라고요. 저희 키가 안 돼서 휴대폰으로 이렇게 낙태 촬영하고 좀 불편하네요. 자, 보시면 저희가 오늘 할 임무는 이 과자가 소리가 되게 커요. 한번 씹어보세요. 이게 멀리 있어서 소리가 잘 안 들릴 수 있는데. 시간 약속. 시간. 버리고. 자, 그냥 소리 들어보셨잖아요. 뭐야? 멀리서만 먹으세요. 자, 근데 이게 소리 안 내고 먹기 챌린지를 할 거예요. 이거 소리 낸다? 그러면 물에 이렇게 되게 맛있어 한 개에 뿌리는 거예요. 우리 집이거든요. 저희 저희 비니 집이거든요. 저희 집인데 청소 누가 해요? 청소 누가 해요? 따져보세요. 저희 집에서 청소를 얘가 해요. 잠깐만. 얘 가요. 어디다 둬야 되지? 청소 제가 해. 다 흘리잖아 지금 얘. 빨리 먹어 잡숴. 다 흘렸네 벌써. 이래요. 이쪽에다 두자. 아유 정말. 뭐야? 벌칙은 뭘로 할까요? 벌칙은 왜 이렇게 뺨. 도대체? 싸다뷰. 잠깐만. 그럼 이거 누가 주는 밥 거예요? 먹으면서 이거 시간도 봐야 되기 때문에. 빨간색 점은 누가 주는 거예요? 여기 먹으면 의사가 치워줄 시계를 거예요. 둡시다. 예. 진짜 우리 사촌 지간에 일할 때도 이제 오해 또, 없이 싸다구를. 여기 퇴근 시간도 이제 정해줘야 돼요. 이렇게 해주고 손님을 맞이하면 되겠죠? 손님 오셨습니까? 무슨 문제로 오셨습니까? 검을 고쳐달라고 야! 검을 줘야지. 물을 흘렸냐? 훔쳐간 적 없어. 물을 흘렸어요 또. 사고는 엄청난데 진짜. 너 화면에 안 들어오잖아. 저거 뭐야? 지금 주크님이 옆에 있는데 빨리 와. 뭐하냐? 네 입냄거리 지금 누가 마신다고. 아무리 사촌이라도 너 비싸죠. 그런 의미로 꼬북칩 하나 내야지. 한번 가보겠습니다. 자, 안 들어가네. 이거 이제 여기 뭐하냐? 문 닫아주세요. 또 실제로 난리를 쳤어요 또. 라디오도 있고, 이거 왜 대체 생각하면 아유. 좋아요 버튼. 여기 돌렸어 너. 아니다. 집주인. 뭔가를 집 만들려면 한참 멀었다. 그러시는 분들은 좋아요 버튼 한 번씩. 자, 그러면 소리 안 내고 먹기 챌린지를 해보겠습니다. 저 먼저 소리 안 내고 먹자 희전에 다 먹겠는데. 하나, 둘, 셋. 잠깐만요. 아이고. 내가 더 큰데? 뭐가 괜찮아? 이 뭐야 이게. 하나, 둘, 셋. 난 녹여 먹고 있어. 끝. 자, 이제 물에 뿜어 먹. 네가 물 붓는데? 어그로운 소리 내렸어.
진짜 뱉었어. 야! 얘 진짜 뱉었어요. 아 진짜 더러워서 못 살겠다 내가. 야! 뭐하는 짓이야? 뭐하는 소리야? 망나니 없어. 이러고는 야! 물 붓게? 왜? 진짜 죽거든. 이거 문개가 물고 다니다니까. 문개가 물고 다니. 저희 집 강아지가 좋아하는 인형이거든요. 근데 우리 집 강아지가 물고 다니던 인형이다 이거. 아 이거 더러운 거 지지. 또 우리 집에다 버리지. 자, 먹어볼게요. 자 2라운드는 좀 더 두 개 먹기. 그러니까 좀 더 리얼하게. 하나 이제 넣어요. 이거 넣어요. 이거 어떤 거야? 그냥 기회가 한 번 있다고 하기야 한 번. 한 번 실패해도 돼. 오케이? 할게요. 하나 집어주세요. 그냥 우리 하나씩 하자 그냥. 하나씩 하는데 이번엔 제가 꼭 묶을 거예요. 하나. 나 뚝이야. 아 그럼 너. 진짜 언니야? 테디 뒤에 누구냐? 야 거기 나가면 안 되는데. 나 춤을 추러 왔어요. 뭐하냐? 나 춤을 추러 왔어요. 나 춤을 추러 왔어. 나가지 말래. 얘가 자꾸 저를 간지러워요. 제가 불쌍하지 않아요? 전혀요. 어떡해. 미니 씨, 좀 우리 좀 죽어봅시다 우리. 잠시만요. 학질. 우리 이거 올려서 앞을 더 많이 달려 있는 사람 물풍기 할래? 어? 오빠. 얘가 나한테 자꾸 미치지 말자고. 얘가 나한테 자꾸 아니 유빈이가 유빈이가 자꾸 물 뿜으려고 오잖아. 아 이치죠. 갑자기 또 이러고 아!
야. 얘 신성해. 왜 카메라 앞에서 뭘 휴지는 왜 봐? 휴지는 왜 봐? 갑자기 휴지는 왜 그게 왜? 야 쏙 이빨은 왜 쏘? 이빨은 왜 세며? 이빨은 갑자기 또 왜 세며 이 가스가? 아 조용히 좀 해. 머리 좀 멍해. 하지 말라고 이제. 하지 말라고 하게 왜? 하지 말라고. 하지 말라고 내가 몇 번 말해. 하지 말라고. 하지 말라고. 오 마이 갓. 아유 엉덩이야. 승자의 체육. 3, 2, 1, 제로. 이게 바로 빨간색이라는 거구나. 나도 할 수 있어. 나는 웬 말이야. 그만해 그만. 아 내가 어떻게 알아? 안녕 미니비니즈크의 미니였는데 왜 바꿔? 안녕하세요. 안녕히 계세요. 미니비니즈크의 비니였습니다. 안녕. 왜 안 끊어줘요? 아마 저 우리 바닥에서 찍고 있지.